자, 남는 시간은 집에서 좀 해오시고요. 조금 좀 진도를 한 3, 40분 동안 진도를 한번 나가보도록 할게요. 좀 부정한 부분이 있으면 또 개별적으로 질문하시면 될 것 같고요. 그렇죠? 자, 지금부터 어디를 보시냐? 페이지 62페이지를 보십시오. 자, 본격적으로 문제를 한번 풀어볼까요? 자, 먼저 제가 문제를 한번 풀어봐 볼게요. 자, 4, 2, 6을 내가 먼저 풀고 여러분 4, 2, 7을 한번 하시면 될 것 같습니다. 자, 4, 2, 6을 먼저 봐보세요. 집합 A다라고 하는 것 자체가 원소가 이렇게 순서상의 하나의 원소랍니다. 근데 이 순서상은 어떤 조건을 만족하냐면 Y는 로그 이게 뭔가요? 밑이 뭐라고 되어 있나요? 3x. 자, x는 나 양의 실수. 자, 이런 어떤 조건을 만족하는 그런 x, y가 하나의 원소더라 이런 소리야. 여기서 a, b다라고 하는 것은 뭐다? 이 a라는 집합의 원소라고 했을 때 기억, 미은, 디귿, 리을 집합 a의 원소인 것만을 보기에서 고르시오 그랬습니다. 기억은 뭐라고 좀 되어 있냐고? a분의 1, 마이너스 b 미은 뭐가 돼? 3a, 1 더하기 b 디귿 얼마? 9분의 a, b 빼기 3 리을 뭐가 돼? a의 제곱 2b 이렇게 돼 있어요. 같이 한번 해볼까요? a하고 b가 뭐 한다고? 집합 a의 원소래. 이게 x, 얘가 y라는 소리지. 너 머리 좀 어떻게 이렇게 하면 안 되냐? 아이고 뭐 이 여자애들 아니고 무슨 일본 바닥에 나오는 또 이게 해가지고 이거 뭐야 이게? 그러니까 일본 바닥에 그런 게 많이 나오지 마. 머리 이렇게 내리고 막 귀신처럼. 아유 미쳐버린다. 애니메이션이 사람들을 다 버려놨어 이게 아무래도. 자 같이 한번 해봐볼게요. A 이게 x의 좌표, 얘가 y 좌표라는 소리죠, 그렇죠? 그래서 값을 갖다 대보니까 뭐가 돼? B는 로그 3의 A다라는 게 성립한다 이 말의 뜻이에요. 그러면 이게 성립하면 얘는 여기 이것에 성립한다고 말할 수 있겠는가 이런 소리야. 그러니까 뭐가 되겠어? 마이너스 B는 로그 3의 A분의 1 A분의 1은 뭐하고 똑같지? A에 마이너스 있어. 그러니까 뭐가 돼? 마이너스 로그 얼마? 3의 A. 그러니까 이게 성립하면 이거 당연히 성립하지. 그러니까 얘는 참이다 이런 소리죠. 그 다음에 역시 마찬가지야. 이게 Y야. 그러니까 뭐가 돼? 1 더하기 B는 로그 얼마? 3의 3A라고 말할 수 있겠는가 이 말이야. 자, 이 말의 뜻은 무슨 말이니? 1 더하기 로그 얼마? 3의 A. 로그 3의 A가 B라고 그랬잖아요. 로그 3의 A가 B라고 그랬잖아요. 그러니까 어쩐다 해도 성립한다 이런 소리겠지. 이해돼요? 예. 자, 다음에 디귿을 봐. 자, 이거 뭐가 돼? B 빼기 3은 로그 3의 뭐가 돼? 9분의 A라고 써도 되는가 이 말의 뜻이야. 그러면 이 말의 뒤쪽에 있는 말의 뜻은 무슨 말이니? 대답해. 로그 3의 A 빼기 로그 3의 9. 9는 3의 제곱이야. 그러니까 2 이렇게 되지. 이게 지금 뭐니? B. 그러니까 B 빼기 2라고 해야 되기 때문에 틀렸다 이런 소리지. 이해됐어? 그래서 얘는 틀려먹었다. 자, 다음에 리을 뭐가 돼? 2, B는 로그 얼마 돼? 3의 A의 제곱. 그러면 이 오른쪽에 있는 말은 뭐라고 표현할 수 있어? 2 로그 얼마? 3의 A 이렇게 쓸 수 있지. 로그 3의 A를 B라고 한다고 지금 이야기했다니까? 그러니까 당연히 뭐가 돼? 2B. 얘는 뭐 한다? 참이다. 이런 소리예요. 자, 427번 문제 한번 해보세요. 427.
n의 x가 뭔지 모르겠어. 거기에 나와 있잖아. n이 뭐라고. 자연수. 그러니까 1부터 대입하라고. 1 대입이고 2 대입이고 대입해보라 말이지. 자, 같이 한번 해봐볼까요? 자, x가 양수일 때 자연수 n에 대해서 f1x는 로그 2x라고 한다고 하자. 네. 그러면 이제 n 대신에 2를 대입하면 뭐가 돼? f2x는 뭐라고? f1x의 3성, 이게 x의 3성 맞는지 봐보세요. 그 문제 잘 안 보이세요? 맞아요. 더하기 f 얼마? 1x라고 하자. 한편 f1 x의 3성은 f1 x의 3성은 여기 x가 있는 자리 대신 x의 3성을 대입하는 소리야. 그러니까 뭐가 되겠니? 로그 2의 x의 3성 더하기 로그 2의 x 이런 소리겠지. 따라서 얘는 뭐가 되겠니? 대답해줘. 4 로그 2의 x 이런 소리죠. 내용 여기까지 이해됐어? 그 f2의 x가 얼마나 나오는지 모르겠어요. 여기에다 자정 부분에 n 대신에 2를 대입한 거라고. 아, n이 뭐라고 했으므로. 자연수. 그러니까 자연수에다 2를 대입해 준다고 똑같이. 아, 자, n에다 여기다 n은 2를 대입한 거고 n에다 2를 한번 대입해 볼게. 네. n에다 2를 대입해 주면 어떻게 되니? 그 상황이 뭐가 되겠어? f 얼마? 3의 x는 뭐가 돼? 로그 아니 f 네. 뭐가 돼? f2의 x의 3성 더하기 f2의 x 이렇게 되겠지. 네. f2의 x의 3성이라는 말의 뜻은 이 x가 있는 자리에 x의 3성을 대입하는 소리야. 그러니까 뭐가 되겠니? 4 로그 2의 x의 3성 여기까지 이해돼? 그 더하기 f의 뭐에서 그게 로그로 어떻게 바뀌는지 모르겠어요. 아니 f1의 x를 이렇게 이야기하자니까. 그러니까 여기 f1의 x의 3성은 여기 그대로 여기 있는 자리 대신에 x의 3성을 대입한 거라니까. 그래서 이렇게 된다. 이게 f2의 x라는 거야. 그러니까 f2의 x의 3성은 이 x가 있는 자리 때는 x의 3성을 대입하라고. 그러니까 뭐가 되겠어? 4 로그 2의 x의 3성 더하기 로그 얼마가 돼? 2의 뭐가 돼? 2의 뭐가 돼? x 이렇게 되겠지. 그러니까 얘는 뭐가 돼? 12. 그러니까 뭐가 돼? 13 로그 얼마가 돼? x의 2의 뭐가 돼? x 이렇게 되겠지. 아 여기가 이게 잘못됐죠? 뭐가 돼야 돼 저기에? 4 여기 있잖아요. 4 로그 2의 x 로그 2의 x 따라서 얼마가 돼? 여기는 12가 되고 얼마가 돼? 16 로그 얼마가 돼? 2의 x 이렇게 되겠지. 이런 식으로 뭐 계속 된다는 소리야. 하나는 더 해볼까요? 왜 그렇지? 왜 하나는 더 해야 되지? F4 16을 구하라 했으니까 F4를 구해야 된단 말이지. 그러니까 n에다 이제 3을 갖다 대입을 해줘. 3을 갖다 대입해주니까 얼마가 돼? F 얼마? 4의 x는 여기다 3을 대입했다니까? 그러니까 뭐가 돼? 로그 얼마가 돼? 3의 x의 3성 아니지 사실은 f 이게 뭐지? f 얼마? 3의 x의 3성 더하기 f 얼마? 3의 x 이거 너무 더워서 막 미쳐버리겠어. 좀 더운 것 같아요. 너무 더워요. 이거 뭐 하는 짓이야? 뭐 무슨 아프리카에 와 있는 것 같아요. 숨이 턱턱 막히네. 자, 다시 한 번 더 합니다.
자, 이 n 대신에 지금 뭘 갖다 대겠다고? 3을 대입했다고 3. 예. 내가 왜 이걸 3을 대입하냐면 여기 F4 16을 구하라 했으니까 F4를 구해야 돼요 반드시. 그러니까 이제 3을 대입하니까 F4x는 F3x의 삼성 더하기 F3x 이렇게 된다. 예. 한편 F3x의 삼성은 어디 있어? F3x는 이거라. 아. F3x는 이거라. 그러니까 이 x 대신에 x의 삼성은 대입하라고. 그럼 뭐가 되니? 16 로그 얼마 돼? 2의 x의 삼성 예. 더하기 F3x가 얘라니까? 그러니까 16 로그 얼마 돼? 2의 x 이렇게 되겠지. 그러니까 이건 뭐가 돼? 48 16 더하니까 얼마가 돼? 64 로그 얼마 돼? 2의 x. 자, f 얼마 돼? 4 x는 뭐가 되냐고? 64 로그 얼마 돼? 2의 x다 이런 소리야. 여기에다 이제 뭐 대입하라고? 16 대입하라고. f4 얼마? 16은 뭐가 돼? 2의 4승이지? 예. 그러니까 4가 앞으로 빠져나가고 로그 2의 2는 1이 되겠지. 예. 4, 64에다 4를 곱해. 256. 256? 예. 256 2의 몇 승이야? 2에 7. 256이라며 예. 이건 2의 몇 승이 되냐고. 6승, 7승, 8승이겠네. 128, 128을 2배 256이잖아. 예. 그러니까 얘는 8승이 돼. 8승. 그러면 우리가 값을 구하고자 하는 게 뭐냐? 로그 4는 2의 제곱. 그 다음에 이 F4 16은 2의 8승. 따라서 2분의 8이 앞으로 나오라. 4라는 값. 네. 이해됐습니까? 예. 자, 다음에 428번 문제 봐볼게요. 로그 A의 X에 대한 설명을 옳지 않는 것을 구하라. 단 A는 양수이다. 그리고 뭐한다? 1이 돼서는 안 된다. 그런 조건이 있어요. 자, 로그 AX 정의역은 뭐가 된다고? X는 양수다. 이게 진수가 양수가 된다는 게 정의역이라고. 이 그래프는 1,0를 지나고 Y축을 정근선을 한다. 맞다 이런 소리야. A가 0보다 크고 1보다 작을 때 X의 값이 증가하면 Y 값은 감소한다. 맞다 이런 소리야. Y는 A의 X상의 그래프하고 뭐한다? Y는 X에 대해서 대칭이다. 맞다 이런 소리야. 이 그래프는 Y는 뭐가 돼? 로그 A분의 1의 X. 자, 이 말은 무슨 말이니? 대답해. A의 마이너스 1승 이런 소리야. 예. 그러니까 마이너스 로그 A의 X 이런 소리라. 예. 그러니까 이 말의 뜻은 여기 봐봐. 이 말의 뜻은 마이너스가 을을 곱하게 해주면 이렇게 된단 말이야. 예. 그러니까 원래식이 Y는 로그 AX하고 어떤 대칭이 되냐 이 말이야. X축 대칭이 된다고. 그래서 이 말이 잘못됐다 이런 말의 뜻이에요. 자, 431번 문제 한번 풀어보세요. 자, 같이 한번 해볼까요? 자, 이 말의 뜻은 어떤 소리니? 로그 A의 B 플러스 로그 얼마 돼? AX 이렇게 되겠지. 예. 따라서 로그 AX의 그림을 Y축으로 로그 A의 B만큼 평행이동을 했다 이 말의 뜻이겠지.
예. 이건 숫자야, 숫자 쉽게 말하면. 예. 그러니까 y는 로그 ax를 y축으로 이거만큼 이동을 했다 이런 소리야. 그럼 로그 ax는 반드시 어떻게 된다고 그랬지? 1,0를 지나고 뭘 지나고? 1,0를 지나고 이 밑 a가 1보다 크면 그림이 증가함수가 되고 이렇게 이야기했어요. 그러니까 당연히 여기서 a는 1보다 크겠지. 예. 그래야 그림이 이렇게 0보다 크고 1보다 작으면 그림이 이렇게 되어야지. 예. 그래서 원래는 1,0를 지나니까 그림이 이렇게 돼 있는데 얘를 y축으로 이거만큼 이동을 했다는 소리야. 여기에서 이거만큼 이동을 했다는 소리야. 예. 그러니까 당연히 로그 얼마 돼? a의 b는 무슨 수가 돼야 돼? 음수가 돼야 되겠지. 이해됐어? 예. 그러면 이 0이다라는 말은 로그 a의 1을 말하는 거야. 1. 쉽게 말하면 0은 뭘 말한다고? 0이 뭐냐고. 로그 a의 1이라니까? 아니 이 진수가 1이 돼버리면 0이라니까. 왜 내가 지금 이렇게 좀 고쳐줬지? 방정식이든 부등식이든 지수든 로그든 문제를 풀기 위해서는 밑을 갖게 만들어준다. 이게 원칙이잖아. 여기서 밑은 a니까 이게 똑같이 a로 만들어준 거야. 이해돼? 그 다음에 여기 잘 봐봐. 여기서 a가 1보다 크다라고 했으니까 로그의 그림은 근본적으로 이렇게 생겼어. 뭐한다? 진수가 크면 클수록 y는 커지는 거야. 그러니까 이 y가 이 y보다 크다는 말의 뜻은 바로 이 진수가 이 진수보다 커야 된다는 소리야. 그러니까 b는 뭐한다고? 1보다 작다. 물론 b는 0보다는 커야 되겠지. 이해됐어? 여기까지 이해됐냐고? 그러면 이제 이 문제를 좀 푸는 거야. 그러니까 이 말의 뜻은 뭐가 돼? 로그 ba 더하기 로그 얼마 돼? b의 x 이렇게 되겠지. 근데 이 b가 지금 이런 형태를 만족하라니까? 그러니까 로그 b의 x라는 이 그림을 y축으로 이거만큼 평행이동을 했다는 소리잖아요. 그러니까 이 로그 b의 x라는 그림이 어떤 그림이냐고. 그 그림은 이런 그림이라니까? 네. 이해돼? 그 다음에 로그 b의 a다라는 값을 잘 모르겠으면 b는 2분의 1, a를 2 이런 값을 대입해보라고. 어차피 a는 1보다 크니까. 네. 그러니까 여러분이 잘 모르면 그렇게 대입해보라고. 그러면 로그 b가 2분의 1이고 a가 2이면 이거의 값은 뭐가 돼? 마이너스. 그러니까 y축으로 이 그림을 y축으로 그러니까 이 여기를 지나고 그림이 이런 그림이 돼야 되겠지. 여기가 1이 있고 이런 그림이 돼야 돼. 그런 그림 찾아보라. 몇 번? 2번이 답이 된다 이거지. 2번이 답이 된다. 이게 뭐 어려워요? 이게 뭐가 어려워? 본인이 공부를 아니 이게 선생님이 이야기했던 그래프 그대로예요. 근데 이제 이게 어설프게 알면은 항상 당합니다. 제가 그런 이야기 했잖아요. 유사 제품을 막 갖다 놔요. 그러면 어떻습니까? 제가 멍청한 애들은 내 음감을 고르게 돼 있습니다. 그럼 띵가리 뭐 그러는 거죠. 아이고 좋아라. 이게 돈이 막 10만 원짜리예요. 그러면서 유사품을 딱 갖다 줍니다. 5,000원짜리를 막 10만 원에 사고 갑니다. 얼마나 바보 같은 짓이에요. 그러니까 결론은 뭐야? 똑똑해야 된다니까. 선생님 계속 이야기하잖아요. 여러분 뭐 시간이 얼마 남지도 않았는데 이야기 한마디만 하자면 이런 거예요. 봐보세요. 여러분이 어떤 생각할지 모르겠지만 여러분 벨기에라는 나라를 알아요? 네. 벨기에 어디 있어요? 독일하고 프랑스 그 가운데 이 조그마한 여기는 영국이 있고 이 조그마한 나라 독일이에요. 벨기에예요. 근데 이 벨기에가 소득 수준이 굉장히 높아요. 한 5만 불 될걸요? 우리나라는 38,000불, 36,000불 정도 되는데 벨기에 5만 불이거든요. 근데 이 벨기에 놈들이 얼마나 딱 이거예요. 벨기에한테 아시아는 어떤 존재일 것 같아요? 아시아나 저기 아프리카 애들은 얘네들한테는 인간이 아닌 거예요. 얘네들한테는 아시아나 그러니까 맨날 이런 거 하잖아. 맨날 막 이런 거 하고 뭐 이상한 짓거리 하잖아.
실제로 얘네들은 의식이 그래요. 의식이. 쟤네들은 인간이 아니다. 그냥 원숭이 새끼다. 이렇게 생각해요. 얘들은. 우리가 봤을 때는 별것도 아닌 것들이. 근데 왜 그런 줄 아세요? 얘네들이? 그럼 벨기에가 뭘 해가지고 우리나라도 반도체를 잘하고 조선사업을 잘하는 것도 아니고 잘하는 것도 아무것도 없어요. 근데 잘 살아요. 왜 그럴 것 같아요? 식민지가 있어요. 식민지가. 아니 왜 저기 트럼프가 저기 어디입니까? 저기 어디입니까? 그 불가래 가지고 그 어디죠 그게? 저 남미 그 저기 뭐지? 뭐 남미 지금 저기 쳐들어가지고 이 석유는 다 우리 거 뭐 이연병하잖아요. 베네수엘라인가? 베네수엘라 맞죠, 그렇죠? 이 석유는 다 우리 거 돼가지고 전집해가지고 딱 백통적 딱 잡아가가지고 야 이 새끼들아 막 이러면서 재판대관에 세워버리고 막 이러잖아요. 왜 그래요? 내가 힘이 있으니까 그렇게 하는 거예요. 그러면서 뭐 하는 거예요? 이게 정의야. 저스티스. 이연병하라고 자빠졌습니다. 벨기에하고 옆쪽 나라가 바로 어딘 줄 아세요? 콩고라는 거, 콩고. 콩고가 어디예요? 아프리카잖아요. 예. 이 벨기에 애들은 콩고 땅이 우리나라 땅이 한 10배 넘어요. 거기에 가가지고 식민지를 다 한 거예요. 그래서 콩고 그 시민들은 다 뭐야? 기계야, 기계. 콩고에는 뭐가 많이 남냐면은 고무, 우리 뭐 타이어 이런 거 다 고무라고 하잖아요. 전 세계 고무는 다 콩고에서 다 추출해가지고 다 팔아 먹습니다. 그 많은 부를. 그러니까 걔네들 일하는 애들은 다 저기 뭡니까 쉽게 말하면 원숭이 새끼라고 생각해요. 얘네들은. 그래가지고 걔네들을 민주적으로 야 일해라 이렇게 다루는 게 아니고요. 걔네들 어떻게 다뤄요? 총을 딱 들고 일 안 해? 그럼 쏴 죽여요 그냥. 그래서 죽인 사람이 몇 명 정도 될 거라고 생각하세요? 1000만 명이 넘어요. 말이 1000만 명이지 이게 1000만 명이 어느 정도인지 대충 알 거 아니에요. 옛날에 유대인 저기 독일이 유대인 학살 600만 명 했어요. 해가지고 전 세계 난리 났잖아요. 그거보다 더 많이 죽였습니다. 얘네들은 어쩔 줄 아세요? 이런 거. 자기 총알이 하나가 없어지잖아요. 그러면 식민지 애새끼들 팔목아지를 하나씩 본국에 갖다 증명을 해야 돼요. 우연히 다들 총알을 하나 없어질 수 있잖아요. 그럼 어떻게 해야 돼요? 식민지 새끼 아무나 잡아가지고 여기를 잘라요. 미국 영화 보면 막 뭐 손이 해가지고 나오는 영화 있잖아요. 다 그 콩고 이쪽에서 영향을 받아서 아이디어를 저기 감명을 받아가지고 하는 거예요. 그런 게 다 얼마나 이게 더러운 건데요, 사실은. 이 세상을 알잖아요. 진짜 더러워요. 그러면서 하루가 지나면 어쩐 줄 아세요? 손모가지, 발모가지가 저기 말리는 거예요. 말려. 썩어오면 냄새 나니까. 그래가지고 어떻게 하는 거예요? 콩고에서 벨기에 법국으로 보내요. 이 짓거리를 언제까지 했는지 아세요? 불과 100년 전까지 이 짓거리를 한 거예요. 100년 전까지. 거기서 나오는 모든 부를 다 누가 누린 거예요? 벨기에 국민들이 다 누린 겁니다. 그러면서 나라가 부강해진 거죠. 그러니까 그러면서 뭐 하는 거예요? 민주주의를 찾고 낭만을 찾고 저 새끼들 저 원숭이 새끼들 이러는 거예요. 이게 얼마나 더러운 종족들이에요. 솔직히 말하면. 근데 웃긴 게 뭔지 아세요? 세상이 실제로 다 그래요. 세상이 실제로 그래요. 그러니까 여러분이 생각하는 어떤 자유와 정의와 이런 것은요 그냥 상상 속에 있는 거예요. 사실은 이 현실은요 굉장히 명령합니다. 이 현실이라. 여러분이 이 세상을 알고 보면 그래요. 여러분 생각했을 때 내가 잘하면 쟤도 잘하고 막 이럴 것처럼 보이죠. 나의 어떤 사람은 돈도 있고 그래가지고 막 낭만을 즐기고 막 이런. 근데 그 낭만 뒤에를 자세히 보면요 반드시 그늘이 있어. 바로 이와 같은 혹은 착취에 수탈에 학살에 그 그림자가 반드시 있게 돼 있습니다. 이게 역사가 우리한테 가르쳐줘요. 그러니까 선생님이 왜 자꾸 막 우리가 아는 여러분이 아는 이 정의와 이런 건 다 이상 속에 있는 거예요. 우리 동양에서 뭐 공자 맹자와 유교가 어쩌고 이런 건 다 이상 속에 있는 겁니다.
제가 가끔가다 우리 중국에 대해서 고맙게 생각한 게 그거예요. 유럽으로부터 한국을 막아줬잖아요. 중국에서. 사실은 그런 거죠. 그러니까 우리는 그런 콩고 같은 이 아프리카 같은 이런 수탈의 역사는 없어요. 솔직히. 일본한테 그랬지만. 그런 거 보면 여러분이 아는 지식은 너무나 작고 너무나 아는 세상은 너무나 작은 거예요. 그래서 자꾸 제가 뭐라고 이야기합니까? 세상을 넓게 보고 공부하고 자꾸 알아야 돼요. 그래야 안 당합니다. 제가 여러분 아무것도 아닌 431번을 보면서 제가 왜 이런 이야기를 하겠습니까? 이건 사실은 여러분도 내용은 알지만은 지금 적용을 못하고 있잖아요. 구분을 못하고 있잖아요. 여러분 할 줄 알아야 돼요. 예를 들어서 이런 거하고 똑같다. 내가 어떤 음악을 들었는데 허밍은 어떻게 멜로디는 어떻게 이럴 것 같아. 근데 찾으려면 뭘 알아야 돼? 정확하게 제목도 알아야 되고 아니면 그 노래 부르는 가수를 정확하게 알거나 둘 중에 하나를 뭘 알아야 내가 그걸 찾을 수가 있는 거예요. 그러니까 뭐든지 정확해야 된다고. 정확해야 돼. 내가 정확하게 기억을 해야 된다. 대충 아는 거 그건 아는 게 아니에요. 그걸 어떻게 찾아? 저기 전라도에 어디 순천에 가면 정시 뭐 그 학원 이런 식으로 뭐 정확하게 뭔가 알아야 찾아낼 수가 있는 것이지. 그냥 대충 이렇게 생겼더라. 어떻게 찾아냅니까? 그러니까 뭔 공부를 할 때요. 공부든 이 세상을 사는 것이든 다 비슷해요. 제가 왜 가끔가다 이런 세계사 이야기를 자주 하겠습니까? 여러분이 아는 이 어떤 삶이 어떤 세상이라는 건 너무 좁은 거예요. 사실은 너무 좁죠. 뭐 나중에 더 이야기를 하고 싶어도 제가 이야기를 안 하는 이유가 있는데 공부를 좀 많이 하시라는 이야기입니다. 자, 432번 문제 풀고 그 다음에 여러분 마지막 436번 문제 풀고 오늘 끝내도록 하겠습니다. 자, 432번 문제 봐볼게요. y는 로그 이게 뭐라고 되어 있나? 5라고 되어 있나요? 네. 5의 ax는 얘 그래프를 y축 방향으로 자 x축은 움직이지 말고 y축 방향으로 마이너스 2만큼 평행 이동한 후 자 이게 나온 이놈을 또다시 뭐한다? x축에 대해서 대칭 이동을 했더니 그림이 y는 로그 얼마 돼? 5의 2x분의 5의 그래프가 되었다. 이런 말의 뜻이에요. 자 그럼 같이 한번 해볼게요. A 뭘 이동했다고? y축으로 마이너스 2만큼 이동했다. 그러니까 이 뒤쪽에다 빼기 2 이렇게 하면 돼요. 그러니까 여기는 뭐가 되냐? y는 로그 뭐가 돼? 5의 ax 빼기 2 2라는 말이 무슨 말이니? 5의 25 이런 뜻이겠지. 왜 내가 이렇게 만들어주지? 밑줄밖에 만들어줘야 우리가 뭔 계산을 할 수 있기 때문에 그러는 거죠. 당연히. 따라서 뭐가 돼? 얘는 로그 얼마가 돼? 5의 25분의 ax 이렇게 되겠지. 왜 그렇지? 밑이 똑같고 마이너스로 연결되어 있으면 지수끼리 나누어라 이런 소리지. 그 다음 이걸 뭐 한다고? 이 그림을 x축에 대해서 대칭 이동을 하래. x축 대칭 이동이란 말은 x의 값은 변하지 말고 y 대신에 마이너스 y를 대입하시오 이런 소리야. 따라서 계산해주면 마이너스 y는 로그 얼마 돼? 5의 25분의 ax 이렇게 되고 마이너스를 곱하면 이렇게 되고 이 마이너스는 이 위로 올라가서 이거에 마이너스 1승 이렇게 되겠지. 그러면 마이너스 1승이란 말이 무슨 말이지? 이 밑에 분자함수를 바꾸어라 이런 소리지. 이해됐어? 마이너스란 말은 밑에 분자함수를 바꾸어라 이런 소리야. 그리고 자기는 사라지지라. 이게 마이너스란 개념이야. 따라서 얘는 뭐가 되냐? y는 로그 얼마가 돼? 5의 ax분의 뭐가 돼? 25 이렇게 돼. 이해됐습니까? 그러면 이 놈의 값하고 이 놈의 값이 똑같다라는 소리야. 이 놈의 값하고 이 놈의 값이 똑같다 이런 소리야. 그 말의 뜻은 밑이 똑같으니까 바로 이 진수가 이 진수하고 같으면 되겠지. 따라서 얼마가 돼? 2x분의 5는 뭐가 돼? ax분의 25 이렇게 계산하니까 여기는 5 여기 xx 없어져. 이해됐어? 그러니까 2분의 1은 뭐가 돼? a분의 5 이렇게 되겠지. 따라서 a의 값은 10일 수밖에 없지. 이해됐습니까?
자, 오늘의 마지막 문제입니다. 436번 문제 풀고 오늘 끝내겠습니다. 436. 뭐 그거 하는데 이렇게 오래 걸립니까? 자, 열어보세요. 자, 이 말의 뜻은 어떤 소리야? 이 말의 뜻은 로그 3의 3 더하기 로그 3의 x. 그러니까 뭐가 돼? 1 더하기 로그 3의 x. 1 더하기 로그 얼마가 돼? 3의 x. 그러니까 y는 로그 3의 x를 y축으로 1만큼 이동하시오라는 소리겠지. 자, 이것은 또 어떤 소리인가 봐. 어떤 소리니? 로그 3의 x 빼기 로그 3의 3 뭐가 되지? 마이너스 1. 그러면 이 말의 뜻은 어떤 소리야? 로그 3의 x를 마이너스 1만큼 이동하시오라는 소리지. 그러니까 이 위에 있는 그림하고 이 밑에 있는 그림은 평행 이동을 하면 서로 겹쳐질 수가 있다는 소리야. 이해됐니? 그런데 하나는 이렇게 돼 있고 하나는 이렇게 돼 있는데 이게 이렇게 이게 이제 이렇게 돼 있어. 쉽게 말하면 이게 이렇게 돼 있어. 그리고 뭐냐? 여기에서부터 여기까지의 이 면적을 구하래. 그러면 이 길이는 다 어쩐다는 소리야? 이 길이는 다 똑같다는 소리야. 이 길이가 얼마가 된다는 소리야? 2가 된다는 소리야. 그게 얼마만큼 있어? 답이 얼마야? 10이다 이런 소리. 이해됐어? 네. 학교 시험에서 이렇게 냅니다. 아, 근데 이게 상이래. 야, 얘들은 어렵게 생각하는데 실제로 어려운 문제가 아니라. 이해할 수 있겠습니까? 네. 자, 오늘 수고하셨고요. 집에 가가지고 열심히 또 공부를 한번 해보시고 내일 너는 저기 기하 벡터 가져와야 되는 거 알지, 그치? 예. 공부 좀 해보십시오. 그리고 내일 너는 여기까지 오늘 어디까지? 436번까지 공부를 열심히 해가지고 오셔가지고 질문을 좀 하세요. 무슨 말인지 아시겠죠? 자, 오늘 수고하셨습니다.